మీకు తరచుగా జలుబు, దగ్గు, ఇన్ఫెక్షన్లు వస్తున్నాయా? అది జింక్ తక్కువ అవ్వడం వల్లే కావచ్చని తెలుసా? జింక్ ఒక ట్రెస్ మినరల్. శరీరానికి తక్కువ పరిమాణంలోనే కావాలి, కానీ చాలా అవసరం. పురుషులకు 11 మిల్లీగ్రాములు రోజుకు, మహిళలకు 8 మిల్లీగ్రాములు, గర్భిణీలకు 12 మిల్లీగ్రాములు అవసరం. జింక్ శరీరంలో జరిగే సుమారు 300 రసాయన చర్యలకు అవసరం అవుతుంది. జింక్ యొక్క ప్రాముఖ్యత ఏంటంటే, నెంబర్ 1, రోగనిరోధక వ్యవస్థను బలపరుస్తుంది. నెంబర్ 2, మెటాబాలిజాన్ని సపోర్ట్ చేస్తుంది. నెంబర్ 3, సెల్ రిపేర్, DNA నిర్మాణంలో భాగం. నెంబర్ 4, చర్మ ఆరోగ్యం, చూపు, మెదడు పనితీరుకు చాలా అవసరం. జింక్ ఉన్న ఆహారాలు బాదం, గుడ్లు, పెరుగు, దాల్చిన ధాన్యాలు, విత్తనాలు వంటివి రోజు తీసుకోండి.